অনিবার্যং, অনিবার্যং অর্থাৎ এহান ভগবানর যে কালস্য কালদৃষ্টিহান, মানুর মৃত্যুহান যেবাকা আহের, অহাত মাঝে অতা হাবি মরতারা আতাহে, গতিং প্রদর্শয়, গতিং প্রদর্শয় মানে যুক্তি দৃষ্টাদি, যুক্তি দৃষ্টান্তাদি, তো যুক্তিনো দেখা দিয়া আসারে করিয়া মানু অতা কুঙ্গুকারে মারতারাতা নাবে, তার তার দিনহান ছুইলে মানু অতা মরতারাতাহে বুলিয়া, এসারে করিয়া ভগবান শ্রীকৃষ্ণ সহ এর লগে যেতা ধৌম্য পুরোহিত সহ যেতা যেতা আসিলা, অতাই তাঙরে কিহান করলাতা ভক্তমণ্ডলী। তানুরে কিহান করলা, সান্ত্বয়ামাস, তানুরে সান্ত্বনা দিলা, এসারে করিয়া সংসারর মাঝে আহিতারা, যিতারাগা মরতারাতা, তাঙা তাঙার কর্মনো মরতারাতাহে, সুখাপনোদনায়, মানে যতমানো বভূব, এসারে সংসারে আহিতারা যিতারাগা, তা কুঙ্গুকারে মারানি পারতারাতা নাবে, তোমার যেতা আত্মীয় স্বজন যেতা যেতা মরলা, অতার কাজে তুমি বিলাপ করাই, কাদরাই, অতায়া, অতা তাঙার দিনহান পুরাইয়া গেলাগাতে বুলিয়া ভগবান শ্রীকৃষ্ণ তানু হাবিরে এসাদে করিয়া ভক্তমণ্ডলী তানুরে সান্ত্বনা দেনার চেষ্টা করলা করে। এবারে কিহান এতা গৌর ভক্তমণ্ডলী, সাধয়িত্বা জাতশত্রোঃ স্বরাজ্যং কৃতবৈরিতম্। ঘাতয়িতাসৌ তু রাজ্ঞঃ ক্ব চ স্পর্শঃ ক্ব হতায়ুঃ। যাজয়িত্বা স্বমেধৈস্তং ত্রিভিরুত্তমকল্পকৈঃ। তদ্যশঃ পাবনং দিক্ষু শতমন্যরিবাতনূৎ। অনিবার্যং, অনিবার্যং, অনিবার্যং অর্থাৎ এহান ভগবানর যে কালস্য কালদৃষ্টিহান, মানুর মৃত্যুহান যেবাকা আহের, অহাত মাঝে অতা হাবি মরতারাতাহে, গতিং প্রদর্শয়, গতিং প্রদর্শয় মানে যুক্তি দৃষ্টাদি, যুক্তি দৃষ্টান্তাদি, তো যুক্তিনো দেখা দিয়া আসারে করিয়া মানু অতা কুঙ্গুকারে মারতারাতা নাবে, তার তার দিনহান ছুইলে মানু অতা মরতারাতাহে বুলিয়া, এসারে করিয়া ভগবান শ্রীকৃষ্ণ সহ এর লগে যেতা ধৌম্য পুরোহিত সহ যেতা যেতা আসিলা, অতাই তাঙরে কিহান করলাতা ভক্তমণ্ডলী। তানুরে কিহান করলা, সান্ত্বয়ামাস, তানুরে সান্ত্বনা দিলা, এসারে করিয়া সংসারর মাঝে আহিতারা, যিতারাগা মরতারাতা, তাঙা তাঙার কর্মনো মরতারাতাহে, সুখাপনোদনায়, মানে যতমানো বভূব, এসারে সংসারে আহিতারা যিতারাগা, তা কুঙ্গুকারে মারানি পারতারাতা নাবে, তোমার যেতা আত্মীয় স্বজন যেতা যেতা মরলা, অতার কাজে তুমি বিলাপ করাই, কাদরাই, অতায়া, অতা তাঙার দিনহান পুরাইয়া গেলাগাতে বুলিয়া ভগবান শ্রীকৃষ্ণ তানু হাবিরে এসাদে করিয়া ভক্তমণ্ডলী তানুরে সান্ত্বনা দেনার চেষ্টা করলা করে। এবারে কিহান এতা গৌর ভক্তমণ্ডলী, সাধয়িত্বা জাতশত্রোঃ স্বরাজ্যং কৃতবৈরিতম্। ঘাতয়িতাসৌ তু রাজ্ঞঃ ক্ব চ স্পর্শঃ ক্ব হতায়ুঃ। যাজয়িত্বা স্বমেধৈস্তং ত্রিভিরুত্তমকল্পকৈঃ। তদ্যশঃ পাবনং দিক্ষু শতমন্যরিবাতনূৎ। অর্থাৎ পাণ্ডব গঙ্গাহার পারগর মাঝে যেবাকা গিয়াছিলাগা পঞ্চপাণ্ডব সবে তাহাবি, তানুর লগে সর্বনিয়ন্তা শ্রীকৃষ্ণ মানে অগ্রে যুদ্ধ বিজয়ী মহারাজ যুধিষ্ঠিরর আগমন বার্তা ঘোষণাকারিণী, ঘোষণা করেছিলা অত বান্ধবা। আজি কাদে কাত্তারা অসারে বেয়াপা গিরিগিথানি গঙ্গাহার পারগত গিয়া স্নানাদি করিয়া পাণ্ডব তাই মৃত যেতা ব্যক্তি, যেতা আত্মীয় স্বজন তাই কি মরেছি, অতা হাবিরে যথাযোগ্য তানু তানু তর্পণাদি করিয়া শ্রী হরি চরণ সরসিজ পরাগ পবিত্র প্রবাহ সুরধুনী সলিল অসারে গঙ্গাহানাত পুনর্বার তানু আরাক স্নানাদি করিয়া হতাশ প্রাণে, হতাশ হইয়া তানু পারগত মাঝে বহিয়া অগণিত ইমা ইন্দলতাই কর্ম প্রবাহ বাহিনী, ভব প্রবাহিনী, পরপারে অর্থাৎ বুঝে কাহিয়া কত চিন্তা তানু করা। যুধিষ্ঠির আদি তানুর বেইবুনি পাঁচগি শতপুত্র হারা, 100 পিতক নাকি মরিসি অসারে অন্ধ ধৃতরাষ্ট্র। শতপুত্র বধূর, অতার যে বেইবুনি 100 তার মরিসি, তানুর পুত্রবধূ ধৃতরাষ্ট্র, অতার ক্রন্দন, অতার যে শিকারি দিয়া, অপুত মাঝে গঙ্গার পারে কাত্তারা, অতা ভক্তমণ্ডলী, তার কোনো সীমা নেই। গান্ধারী বারো পাণ্ডব জননী কুন্তী গিথানক বারো পুত্র বাপক নাকি বেইবুনি এতা হাবি মরেসি দ্রৌপদী গিথানক তানু হাবিও আজি গঙ্গাহার পারে হাবি মিলিত ইয়া, যেমন শ্মশানে, শ্মশান ক্রিয়ার মাঝে কোনো মানু দৌড়ে আনি গেলেগা, অতা হাবি অপেত মাঝে মানুগর দাহ করতারা মাঝে হাবি কোনো আগই আগই আগর লগে দুশ্মনী থাইলেও অতা হাবি ত্যাগ করিয়া হাবি আকপিত মাঝে বহিয়া, শত্রু মিত্র হাবি আকপিত মাঝে বহিয়া হাবি কি হইল? অহা বিহারি করে দিয়া আনন্দে বহিতারা ঠিক অসারে করিয়া তানু আজি শত্রু মিত্র বলিয়া হাবি গঙ্গা পারগত বহিয়া তানু কাদে কাদে আগই আগই লগে ইয়ারি দিয়া আসি গৌর ভক্ত। অপে আজি শুকদেব গিরকে মাতল, এই মহারাজ পরীক্ষিত হাবিও মেথংহান তলেদে দিয়া, মানে আহির পানি পরে পরে তানু ওর মাঝে দীর্ঘ চিন্তা করিয়া এর পরবর্তীহান কিহান করতাঙাই, এই আসলে মনে মনে খাপ করিয়া এমন সময় অহাত মাঝে ভগবান শ্রীকৃষ্ণ তানুর কাদাহানাত মাঝে আহিল, তার লগে ধর্মপুরোহিত এতা হাবি দেহিয়া মনে অরতা ও সময়হানাত মাঝে ভগবান শ্রীকৃষ্ণ উপযুক্ত সময় অহাত মাঝে তা অপে তানু কাত্তারা অহাত মাঝে আহিয়া ভগিগা। এবং শ্রীকৃষ্ণ, ব্যাসদেব, ধৌম্য পুরোহিত প্রভৃতি যেতা যেতা ঋষি অতা হাবি সম ব্যবহারে অপে মাঝে তানু আহিয়া উপস্থিত হইলাগা। অহাত মাঝে যেতা সুখার্ত লৌটিয়া কাত্তারা দুর্যোধন আছিল, 100 বেইবুনির বই জিমূত ইত্যাদি অতারে এবং ধৃতরাষ্ট্র সহ কুন্তী এতা হাবিরে তানু সান্ত্বনা দেনা করলা। হে মহারাজ, হে অন্ধরাজ, অলঙ্ঘনীয় সংসার এহাত মাঝে নিয়তির শাসনে এইভাবে জগৎ এহান চলের তাহে, তোর মোর কথানো চলের তা নাবে। হে ধৃতরাষ্ট্র মহারাজ, অন্ধ মহারাজ, তোর সৌ সমানে 100 মরিসি এতা, উঙ্গু মারি এতা নাবে, তাঙা তাঙার কর্মহান লমিলারো, তাঙি মরিয়া গেলা তাহে, টিকি দিয়া হার নাপারতা বুলিয়া, আজিকা ভক্তমণ্ডলী, এসারে করিয়া, ভগবান শ্রীকৃষ্ণ সহ তানুরে বুঝানি অকরলা। মরণশীল যেতা মরতাই জীব অতা, অতা মরতাই তাহে, তানুর অনুশোচনা করিয়া, হাহুতাশ করিয়া, প্রভৃতি তুমি যেতা যত কিছু করে, অহান অইলেও, কিন্তু আমি যত মানু মরলে কাদরাং এবং ডাকিয়া কাদরাং, কত কিছু করাং, আজি মাততারা মহাত্মাকে ভগবান শ্রীকৃষ্ণ অতা, আমি কাদরাং, তুমি কাদরাই, বারো তাঙার নাং ধরিয়া আসারে করাই, দুঃখ পারাই ঠিক, দুঃখ পারাই ঠিক আছে, কিন্তু কাদলেও, যেতাও করলেও, অতা কোনোদিনও তাঙা, তুমি কাদরাই বুলে তাঙি হারপিতাইতা নাবে, কর্ণ স্পর্শ করিবে না। তাঙি অতা কোনো হারপিতাইতা নাবে, আমি কাদরাং তে মনান চামনার কাছে, মরো বললে আমু, তুমি অতাই কাদলে বা অসারে করলে, তাঙি হুনতাই, বা তোমার কাদানিহান হুনে তাঙি দুঃখ পেইতাই, এমন কোনো কথা নেই। আজি ভগবান শ্রীকৃষ্ণই শ্রীমদ্ভাগবতে প্রথম স্কন্ধের অষ্টম অধ্যায়র মাঝে এহান মাতল ভক্তমণ্ডলী। যদ্গতং তদ্গতমেব, যেগো তার আয়ু লমিল, ওগো যিতইগো, ওগো করিয়া নুয়ারবা, অতায়া তোমারে মি হাবিরে মাতুরি, ধর্ম পুরোহিতও মাতলো, অন্যান্য ব্যাসগুরুও মাতলো, ভগবান শ্রীকৃষ্ণও মাতলো। যেতা গেলগা তার তুমি অনুশোচনা না করিয়া, এপারকা যেতা যেতা না মরিয়া যেতা হবা আসি, অতার হবাহান কিসারে চিন্তা করানি এহান শ্রীমদ্ভাগবত মাতেছে। এহান ভক্তমণ্ডলী হাবিরে অনুরোধ করুরিতে, যেতা এহার মাঝে ভগবানে মাতে যেতা মরলাতা, তাঙার তাঙার দিনহান সইয়া মরলাতা, তাঙার কর্মলো তাই গেলাতা, এহান কোনো সাধারণ কথাহান নাবে। অতা এবাতে ভগবান গোবিন্দ কৃষ্ণ মাতলতা এবং ব্যাসগুরু আসিল, ধর্ম পুরোহিত আসিল, গোবিন্দ আসিল, তাই মাতলা, তুমি এসারে না করিও, তুমি তানো অনুশোচনা করিয়া, যুধিষ্ঠির, দুর্যোধনর বেইবুনি 100 মরলা, 100 গির, এবাতে বেয়াপাত তাঙার স্ত্রী অতা 100। এরপরে আপনার গান্ধারী, কুন্তী গিথানক, দ্রৌপদী গিথানক, এসারে করিয়া গঙ্গার পার্বতী ঋষি তাই শিকারি দিয়া কাদতারাহান যেমন গঙ্গাহান পর্যন্ত সহ্য করানি নুয়ারলো ভক্তবৃন্দ। অহাত ভগবান শ্রীকৃষ্ণ সহ তাই মাতলা, তুমি অসারে শিকারি দিয়া কাদরাই বুলিয়া, তাই অতাই তোমার তা হুনতাইতা নাবে, শ্রীমদ্ভাগবতে মাতে, নাও হুনতারা। অতে তাই নাও হুনবা, এবাতে যেতা যেতা জিংতা অয়া তুমি আসো, জিংতা অয়া যেতা যেতা আসি, আসো এতার তুমি হবাহান চিন্তা করে, এরপরে আজিকার মাতলাহান এহান, যে তানু অতে রাজা বলে, হে রাজা, তিও যদি এসারে নিয়াম দুঃখ পার, তি এসারে যদি বিপর্যস্ত ইলেতে, এন তার প্রজা যেতা আসি, প্রজা তা বারো তাঙি কার মেধঙান চেয়া, কারে চেয়া, তাঙি এসারে করে বাকি হ্যাঁ, তাঙি চলতাইতা, রাজাও যদি বিপর্যস্ত ইলে, তাঙি কারে চেয়া থাইতাইতা বুলে, এসারে করিয়া ভগবান শ্রীকৃষ্ণ সহ ভক্তমণ্ডলী তানু হাবিরে এসারে করিয়া বুঝানি অকরলা করব। এইগা আওয়াজ পেতে লালতে এত করলাম না। আওয়াজ দিয়ে লালসা প্রার্থনা আন করে।